来此西马桥，孩儿就此拜别，望母亲多多珍重。 去吧，去吧，你只想着考功名，做大官，媳妇过门才3天，你就这样走了。我老了，想抱孙子。 母亲。 你呀，你呀。 婆婆，抚军怀抱鸿鹄之志，正是婆婆教子有方。眼下大比在即，不能耽误。但愿抚军此去，科场得意，早日归来。至于婆婆的心愿嘛，等他回来也不迟。 既然你们小夫妻都已商量好了，我老太婆还说什么呢？ 婆婆。 文龙。 母亲。 文龙。 母亲。 你此去要日落早头宿，天明再登程。逢山涉水，你要仔细了，莫忘了为娘盼儿早回家门。 孩儿记下了。 啊，你们小夫妻再说几句吧。 叫一声冤，我也千里行，必须相见近。三十日，男儿自有四方志。怎生我白发老母红颜妻，西马桥上两相别。铁上心早做血泪亲。 你十年寒窗苦砥砺，迎虎血光奋征期，为妻三世归从父，亦知丈夫不过之可惜。家中婆母我奉敬，抚军宽心赴他边。 难得母亲如此深明大义，为夫我多谢了。 这是梨花双金，出嫁时节爹娘赠，分开是两年，一枚白玉镯，桥头别是为定心归来永不分。表兄。啊，表弟来了。 表兄，船已雇好，四洞佣人在岸上等你。 有劳表弟。 表兄，我这里有纹银20两，是表弟送你的贺礼，愿表兄此去鱼跃龙门，状元及第。 哦，不不不，路上盘缠虽不宽裕，但节俭一些也是可以的，怎敢再劳表弟了。 哎，有道是穷家富路，出门在外，千山万水，还是宽裕的好。来，带上。 哎呀，哎，如此多谢表弟。月英，来。表弟，愚兄出门在外，家中老母妻小，万望贤弟多多照应啊。 不劳表兄吩咐，小弟自当尽心。 多谢表弟。 相公，相公，快走吧，船浪头催得紧，实在潮水落了，就走不成了。 如此，文龙，告辞。 文龙，文龙，文龙。相公，快走吧，再久站下去呀，只怕这江里的水落了，这眼里的水又涨了，那就走不成了。相公，快呀！ 奉天承运，皇帝诏曰：新科状元刘文龙，赐封为河间刺史，出使匈奴，钦此。上京城，是大事。明天金榜，谁料到圣诏宣，出使番邦。此去后交期，桥头成烟。跟那个三五在难见亲娘。恭迎使节启程。 君命至上，刻不容缓，佣人。 老爷。 你带上文印，速速与我回家报信去吧。 是。老爷，好，好。匈奴人。举止同，愿天地成你新郎。哎呦！眼见当路变风轻，为何脚步落马前？ 壮士新来，壮士新来。我看到公主芳容了，我看到公主芳容了。我死而无憾了。 公主？什么公主？ 公主，她。这究竟是怎么回事啊？ 姐妹们，将他绑了。 是。是。 与我绑了。 是。慢，没有我的命令，不许轻举妄动，退下。 是。你们是？ 哼，偷看公主芳容，还敢要装模作样。 公主？究竟谁是公主？ 大胆，公主在此侍立，胆敢闯入偷看，与我绑了。 是。 且慢。哼，本公主剑下没有屈死的冤魂，谁让他看上一眼，叫他死而无憾。 你就是公主，公主就是你。真是出人意料，难以置信。 公主美貌上天赐作，自然是出人意料，令愚夫难信。 错了，公主，你以为错了。公主相貌我无意欣赏，公主轮廓令人感伤。贵人落地可以见下房，那造物的天公也糊涂，娇容错配狠心肠。 聪明人如此大胆，竟敢对我乱评判。但见他风采三分好，刀剑相加从容盘。男儿铁骨铮铮汉，不与公主命运。是言谈，必是汉邦人士，定是从中原而来。 哈哈，算是给你说对了。我来自中原，戴上礼仪之邦，朝过天子，见过玉女，却从未想到，在这乾坤底下，还有一位公主，因美貌而杀人。 在你看来，偷看公主美貌，难道就不该杀吗？ 公主爱美之心，人皆有之。可我中原女子，美而不娇，温柔似水，公主与她们相比，哈哈。 好吧。我知道公主美貌甲天下，世人所闻摆脚下，今朝是出头一回，羞愧难当奴更家。举刀杀了她。虎踞新司马，进不能，退不下，又可以怕谁笑我？ 哎呦，怎么了？我的阿娇公主怎么了？谁欺负你？谁敢欺负你呀？ 他，就是他。 哦吼，杀了他！快快杀了他！ 哎呀，爸，杀不得，杀不得。 在我娇公主眼里，还有哪个男人是杀不得的呀？啊？ 大汉使节刘文龙参见单于。 哦，原来是大汉使节，这倒真是杀不得的呀！本王感谢汉天子恩德，亲临大司而来，不想在此相遇呀！ 本使节奉了汉天子派遣，弘扬圣旨，化缘圣德，千里迢迢送来诏书，请单于受礼。 哎呀，多谢汉天子！ 阿爸。 啊？好。 阿爸，这位大汉使节倒是满汉女儿写的。 啊？哎呀，无脑！小女无知得罪大师，还请多多包涵。 不必介意。 来，迎接大汉使节回宫。啊，汉书讲到立马招亲，这恐怕不妥吧？ 有什么不妥？平常你怕我嫁不出去，如今我要嫁，你又说不妥，你到底安的什么心嘛？ 哎呦，我不是这个意思，我是说我的阿娇公主乃是金枝玉叶，多少沙漠王子你都视为粪土。如今这个刘文龙文色书生，一介书生，你这样匆匆忙忙嫁与他，就不怕掉价吗？ 本公主要恨就恨，要爱就爱，阿爸啥事不肯说媒嘛？好，我自己跟他说去。 哎，好好好，我说，我说。 不怕你不说。 不怕，不怕。 阿爸，大婚时间来了。 你回避，你回避。 阿爸。 来，又怎么了？ 阿爸，这个媒，你只许说成，不许说媒。你要是说不成啊？ 怎么样？ 我罚你养狗叫。 哎呀呀呀呀呀！来，有请大婚司仪。 有请大婚司仪。啊，传令！ 大书生中原而来，传婚礼成了，文王特设佳宴以表谢真。 谢传令。 请上座。 请。 请， 请。 大师今年贵庚几何啊？ 虚度20春秋。 哦，倒也合适。大师，敝国虽为边陲小邦，不似中原繁华，却也是牧野万里，兵强马壮。宫中几多宫妓美女，奇珍异宝。大师若能长留敝国，尽可享受荣华富贵。 多谢传谕好意，文龙身为书生，不为荣华富贵而来，但求不辱书名而归。 你们中原有句话，叫做既来之则安之。这委屈二字，不提也罢，不提也罢。 传谕此言何意呀？ 这个嘛。 传谕有话，请但说无妨。 哎呀，那个嘛。这，哦，请，哎，请。 这， 哎呀，大师听了。小王公偏激一番，却也是为民正身忠孝邦。你少年英俊为诗人，可谓敝国一栋梁。老王我今儿另眼看，与大海联姻，成你为东厂。 此事万万使不得，使不得呀！ 啊，为何使不得？为何使联姻，也要为父与国事相杀。你这个样子嘛，叫为父的脸面往哪里摆哟？ 这是我的事，我自己跟他讲明白。 哎呀，哎呀，哎呀。 刘文龙，本公主情愿嫁你，你是愿意还是不愿意？ 公主听了。文龙哥哥有气场，成亲三日夫妇长，身为和平使，自己兵中长，东床为婿难应承，我完成使命回故乡。 你说什么？ 哎呀，他说他已经成婚，家里有个贤妻。 贤妻？哼，难道你妻比本公主还要美吗？ 我妻小玉英，也许难比公主貌美，但贤德温顺，却是无人能比呀。 哦，你只要贤德不要美貌，那还不容易吗？美貌天生人难为，贤德温顺人也会。只要我美貌公主也贤德，不怕你刘文龙不将我来，你等着。 女儿，女儿，哎呀，女儿！哎呀呀呀呀呀呀！你看，你看，你看，老王我一世为民，称霸沙漠，就是拿这个女儿没有办法哟。 公主她任性妄为，这都是不受教化的缘故。想我中原女子，绝不会如此啊。 哦，中原女子真的那么贤惠吗？ 那是当然。 啊，大师，大师，事到如今，我也不与你谈婚论嫁了。不如请大师做我女儿的先生，教她学学妇道，也可取我一块心病嘛。 不找东厂做先生，他下台阶，我台生。承蒙传谕器重，文龙身为使节，宣扬教化也是我的分内之事。 哎呀，这就好，这就好啊！来，有请公主。 有请公主。来也。 拜过你的先生。 先生，他不是我的驸马吗？ 前有驸马拜先生，天长日久，功事成。 阿爸，你真坏！阿爸，哎呀！一张纸像皮毛而已，若真要学得女德舞蹈，必须脱胎换骨，从头学起。 好，只要先生喜欢，我就从头学起。 好。 不过，我只要先生的银器，除此之外，一概不用。 啊，女儿，哎呀，先生，你就答应了吧。你的妻子不正是现成的课本吗？ 先生，我一定要得像。 我的妻子。 先生。 面对此，谁不许？贤妻美德做王德，娇妻更切肺腑痛，思念冤亲情又深。我这里便在皇宫为师表，连累你呀，家中草事多可惜。不能插翅飞回乡，因为真乃是军令在身不由人，要得长工身作伴。你问我家国难两全，头就长在心。不道他铁面冰冷，却原来如此多情，深深爱妻客观明，穿越飞尘同心，是这个有情有节真王子，嫁与他我女儿托终身。贤妻不能，母亲 文龙，你在哪里？你在哪里呀？ 媳妇， 婆婆， 媳妇， 婆婆，婆婆，你怎么了？ 我饿啊。 媳妇已采得野菜，这就去烧。 又是野菜，我实在是难以下咽。 婆婆，媳妇无能，害你受苦了。 这不怪你，巧妇难为无米之炊。只有等我侄儿宋相来了。怎么，我一提起宋相，你避开作甚？媳妇啊！宋相是我的侄儿娘家人，从小与文龙情谊深，他父母一单身，他姑母当娘来奉承，我轻一点，大一点，于情于理不过问，你又何必多见怪？一提宋相脸色沉。 婆婆，宋相虽好，也是坏心人，我与他叔嫂也名分，人人皆知亲人情，只怕人情还不清，婆婆你且将酒盏盛来，暂把一切从今起，但等文龙回家来，定将官司告了公公老娘亲。我年纪一大把，黄泉路已经，终日里饥肠辘辘咽糠菜，我饿死也是冤魂。文龙一去不回，侄儿的情你又不肯领， 我 自己又没办法。你只晓得哭，哭，哭也哭不出白米饭来。 婆婆。 文龙，你快回来，你快回来。 婆婆。文龙，你快回来，你快。出门转转把光路，回来再把一身布，再念生计难，可悲官司多，再见官老夫还有那玉印表上亲爱的 姑母，表嫂，姑母。 啊，是表嫂来了。 表嫂，宋相这下有礼了。 表叔不必客气。 啊，哎，表嫂，这里有，是侄儿来了吗？ 姑母，是侄儿来了。 来了就好，来了就好。我那不孝的儿子一去不回，我我以为你也不来了。 姑母，侄儿在外也多方打听，可怜虽不太平，总打听不到表兄的下落。 3年了，杳无音讯，也不知他是死是活。 婆婆，姑母，姑母，姑母不必难过。姑母，你看，侄儿给你送米来了。 米，真的有米呀！米啊，米好啊！秀啊，快拿去烧碗米粥来。 我去，我去。 侄儿啊，这些年亏得侄儿相助，我这把老骨头才得一碗米。侄儿啊，你老大不小了，该娶一门亲，成个家才是。 好姑母一语戳心头，松香灯酒满面羞。老大不小已娶亲，这心事与谁说分？ 米粥烧好了，婆婆请用。 我不想吃了。 婆婆，你怎么了？ 侄儿的婚事没有着落，我心里不好过。 姑母，米粥凉了，你快喝吧。姑母。 多好的米粥呀！媳妇，你喝几口吧。 婆婆，媳妇自有吃的。 你又来了，难得今朝有米粥，你还要吃野菜，来。 婆婆，你自己吃吧。 哦，我吃米粥，你吃野菜，你叫我心里好过吗？ 表嫂，多吃野菜有伤身体，这是姑母对你的一片心意，你就喝上几口米粥，又有何妨啊？表嫂， 你看，你看，天天吃野菜，一张脸吃得比野菜还要黄了。这野菜我拿去倒掉。 婆婆，婆婆，婆婆，你不能倒。 松香，快拿去倒掉。 婆婆，你不能倒。你们不能倒，你们不能倒，你们不能倒。 行。 野菜呀，野菜，你轻轻生长在野外，与我相伴三餐在，我为你踏遍青山相寻觅，你为我苦从鸡肠去荒废，你难比冠子细腻稻米香，冠子我无亲无故心思为，我愿与你两相随，守到文龙回家来。文龙，你在哪里？你在哪里？ 秀娥，秀娥，秀娥，你怎么了？秀娥，秀娥，秀娥。你这是何苦啊？秀娥。 文龙，文龙，文龙，文龙。 秀娥，总算醒过来了。 婆婆，我刚才是怎么了？ 你刚才是饿昏过去了呀。 表嫂，再喝几口吧，再喝几口。哦，这不是我的意思，这不是我的意思。表嫂，再喝几口。 李文龙，我好恨呐！骂一声文龙负心郎。千般怨恨在胸膛，你三年负一生，逍遥在何方？表嫂，宋湘是个正义者，来往的账目都记在上面，这下你可放心了。表嫂，你真是个明白人。岂无温情永留？怎奈世事不改之，左右见。归去来兮，终须走。我还是要向淳于言明去意。先生，先生在上，学生有礼了。 啊，公主免礼。啊，先生，天气已经寒冷，先生孤身一人，还需多加保重。多谢公主。先生，多日不见，先生似乎憔悴了。 是老了，我年届不惑，去日苦多。只是公主不该虚度年华。这样的话，阿娇不知听先生说过多少回了。可我并没有虚度年华，我是在学习舞蹈女的呀。公主，难道文龙之言，公主还不明白吗？ 先生。 文龙，好处。 先生，先生。来，传我求见父王。 焦公主求见。 阿爸。 哎呀，我的阿娇公主来了啊！ 女儿向父王请安。 阿娇啊，外面风大路冷，这请安嘛，就不必认真了。 阿爸此言差矣。君臣早朝父女请安，此乃盛宴大醮，怎能不认真呢？ 你倒教育起我来了？这都是先生教你的吧？哦，阿娇啊，近来刘文龙来过多次，都被我挡在外面，挡在外面。 阿爸，先生有事求见，你怎能拒之门外呢？ 这还不是为了你吗？ 阿爸。 阿娇啊，你快告诉阿爸，那刘文龙到底对你动心了没有啊？怎么，他欺负你了？ 没有。 那你为何这样愁眉不展呢？阿娇啊，来，对阿爸笑一笑。 阿爸。 笑一笑。哎呦呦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 ！笑得比哭还难看。阿娇啊，看我！我，女儿已经32了。 32，也是我的娇娇啊！ 阿爸，你再仔细看看，女儿我还是当年的阿娇吗？ 阿娇， 阿爸。 阿娇。16年光阴，梦一场。阿娇她娇容憔悴。花期了，终以为官儿强命，怕不听开文龙，甚至已经情深长。啊，等啊，等啊，他一片苦心父王了，我休，罢休。哉啊哉，耽误女儿好时光，不识是皇帝女儿不愁嫁，大脚老了小鬓扬。到如今她明还不化来自由，分明是气我笑她把我真情伤。起来！传本王口谕，传与焦公主，这大汉世界刘文龙为驸马，即是完婚。 阿爸，此事还需与先生商议才是。 还要商议？要不是那个刘文龙，今日成亲的当不是你，而是我的外甥。 阿爸！ 不必再说，一切由父王做主。来，传旨。快取我的令牌宝马。先生，在你心里，真的只有小玉英吗？ 文龙此心，非天可解。 在你心里，娇我真的一文不值吗？ 文龙之心，非天可见。 好，我成全你。恩师，你看，这是过关令牌，你拿去。前方哨卡如林，没有令牌，你是过不去的。还有这匹宝马，它追风逐月，一日千里，你骑上它，不消几日，就可以见到我的师娘小云英了。 阿娇，阿娇。 恩师。我与你师生一场，16年交还恩师赏。想当年，阿娇我无知年老，是恩师你教我做人方圆。愿知世道从常，苦口婆心人心地，爱心在场。岁月长，日久更增。操心啊。是九天惊雷响。阿娇，阿娇。 快追！ 恩师，你快追！杀人之人等我父王来了，那就来了。 公主，哪里？ 刘文龙，你往哪里逃？看剑！ 阿娇， 阿娇！阿娇！阿娇。 恩师，在你看来，阿娇我还像个汉家女子吗？ 阿娇，你家文龙，父的是用啊。 恩师，阿娇要走了。 阿娇， 你一定要与我的思念早日团聚。婿呀，官家文化。高山修炼玉晶莹，飞落人间一奇葩。曾经只有在九霄，但曾有谁能解他？可笑文龙为人师，若问真假奇女子。三生有幸能相遇，奈何相识不相知。你真情在天，花心何必血色的心如此。有愧此等恨，愧恨天兄撕心裂肺，怨天罚雷劈，雷劈天罚。求一死。你一定要与玉英师娘早日团聚，早日团聚呀。 阿娇。卿，16年时光非容易，岁月的风霜打磨人，脸上皱纹细细添，手上的老茧一层层，谋生存挑重担，双肩也能承千秋。且看今朝好日子，迎来了薄暮落日大寿辰。身为在家不丧，笑月盈苦辣酸甜喜泪淋。 表嫂。 啊，是表嫂来了。 我给姑母送寿礼来的。 又让你破费了。 一点心意，理所应当。 表嫂，你的衣衫破了。 无妨，无妨。 来，我来给你缝几针。 啊，我去叫姑母去，我去叫姑母去。姑母， 哎， 是谁来了？ 哦，是宋香来啦。 哎，给姑母送寿礼来的。 又让你费心了。 应该的，应该的。 哈哈哈。 姑母，走好。 哎。 婆婆，这是媳妇替你做的新衣。 媳妇，真难为你了。 姑母，这是送你的寿礼。 愿婆婆寿比南山。 祝姑母福如东海。 我哪有这么好的福气哟？唉。 婆婆，你怎么啦？ 媳妇啊，婆婆已过60秋，尚有香难久留，只怕一旦撒手去，你形影相吊怎堪忧？还有你无父无母的宋香儿，孤雁单飞向谁肯？ 姑母，今天是你寿诞之喜，你怎么能说出伤心话来？ 不，事到如今，我不能不说了。你们过来。文龙一去，已有16年了。石沉大海，杳无音讯。我不信她还活在人世。倘若她真还活着，这16年不疯不哑，我也不认这个儿子了。 姑母，婆婆。 今日是我做主，将你们啊， 两根裤头牵一处，当个娇儿迎人姑。风雨两相依，困苦同心处。了却多年心头愿，落实老人思明路。 姑母，你怎么能说出这等话来？想当年我与他有一约定，表叔上当作是亲戚相认。松香襟上常在挂，回到家中冷冰冰。如果我表嫂来牵挂，永远亲情暖我心，一祖宗一个恩，姑母莫再多操心。 好，好，既然如此，我老太婆也无需你再来多管。 姑母， 这份寿礼，你拿回去。 姑母， 从今以后，再也不要到我家来。 我， 你走吧。姑母。表叔。媳妇。你问好也，泪流成奔，年迈人不去失教从真情。15年相扶走过艰辛路，相依为命一致心。若非是知冷知热来体贴，岂能够将儿的终身另许人？你是婆婆生亲娘，到如今儿子想。满怀深情叫一声娘。亲。写表书，以万之诚来求婚，君子有言我不恩。想当年你本赠我11縷，月影从此心生情。我今日心中有爱不强求，默默隐忍却深沉。我今日患难相助无为困，真诚热情有分寸。我今日平平凡凡生一生，实实在在到黎明。说平凡不平凡，说实在情恰在。到如今我也说句真心话，为文龙我结义是你心，若是表叔不嫌弃，我心愿答应成。 你说什么？ 我说，表叔若不嫌弃，月影愿与表叔结为夫妻。 不是饿昏过去的，要喝米粥，他是要喝还魂汤。 还魂汤，还魂汤。哎呀，还魂汤在哪里呀？ 你就是还魂汤啊！ 我？ 你只要亲亲热热地叫他，他就会醒过来的。 表叔，你醒一醒，表叔！ 哎呀，你再叫表叔，他就醒不过来了。 松香，你醒一醒！松香，你醒一醒，你醒一醒啊！ 松香，松香，唤得清。感谢你保存表叔。我命啊！ 心想，我都老了。 不不不，人生在世，谁无不老？我只要你真情不老。 真情不老。宋湘，明日是我与文龙在西马桥分别16年的日子了，你我成婚之前，我要寄稿于他。他若泉下有知，一刀两断；他若还活在人世，一刀两断。阿娇一见此家冠丹彩，这桥上足迹，可是慈母望儿处？这桥下碧波，可是爷亲伤心泪？恨不能一脚跨进家门去，诉衷肠。高在长空。一别多年，不必忙，不必忙郎回家。大嫂，大嫂！ 客官。 相瞒大嫂，我要向你打听一户人家。 请问客官，这方圆之内，你要打听哪一户人家？ 我要打听这西马桥边刘文龙一家。 刘文龙，你打听他做什么？ 哦，我与他沾亲带故，我知道刘文龙当年上京赶考，一去不回。 他知道文龙下落，刘文龙现在何处？ 刘文龙当年得中状元，受皇上派遣，作为和番使臣，出使番邦，久留难回。 那他为什么不报信回家？ 城外速度有人回家报信。 有人，有人何曾来过啊？ 16年后，他终于回转帝京，回朝复命。受皇上派遣，被封为本地之官，如今他已经回来了。 你是何人？ 我就是16年不曾回来的刘文龙。月英，月英， 刘文龙，他是年轻书生，风流倜傥，哪像你，满面胡子，一脸风霜。你也不拿镜子照一照。 这镜子伴我整整16年呐。 果然是岁月将人催，镜中容颜多憔悴，莫说他茶馆少年两鬓灰，我也是秋来但见花枯萎。玉英，玉英，如今我回来了，我们回家吧。 回家？我怎么能回家呀？ 一别多年，想必你与母亲受尽苦难。你有什么委屈，只管说来，为父替你做主。哦，本州为你伸冤。 你也是本地州官？ 我关凤之父，坐镇本州。 好啊！叫一声知府大老官，命女玉英还妓院。冤深似海难申诉，三顾上本高堂县。 你要状告哪个？ 头状告他刘文龙，抛亲别母十六年，茫茫生死无音讯，不见家书寄一片言。二状再告刘文龙，你桑梓亲情只一边，家乡连年遭大灾，你生死不问心何安？三状外告刘文龙，糟糠有冤在心底，十六年我含辛茹苦挑重担，你病重忘记在哪里？患难相助似松香，真情断化胶泥。今日我骑马叫声拜神奇，既把我曾松香亲。刘文龙，你不知不觉把家还，嘿，玉英啊，金太阳来，有苦难言，还须你们再头我。非那桥下比武把冤息。 月英，月英，月英，不能死，要死也是我老太婆去死。 婆婆， 月英，母亲。不孝，回来了。文龙，我回来了。啊！你怎么到今天才回来？你怎么到今天才回来？ 母亲。 不，我没有你这样的儿子，我没有你这样的儿子。不要我有罪。你可知儿心中万般无奈，为报国我不辞生死，负君命为时期，我何曾不将娘关怀？夫妻守信，盟誓在，必其忠贞，辜负了公主真心。愿意为一落归根，忠孝两全，到头来亲人言亲下难解。娘啊娘啊，只要你诚意真情实，关心儿，疼王莲咽苦水，不忘我手指万里归。母亲。你为国为家，样样不缺，可眼前之事，你都看见。这16年辛酸，一言难讲。浴血五丈二，共历劫难，才结下这生死之情，山高水长。儿啊，你莫要为娘狠心不成，儿啊。 母亲。 这苦果只有你一人吞下，独自承担。 母亲。 儿啊，你还是远走他乡吧。天哪！难道我真的不该回来吗？多谢你16年的照应。现在我要上路了，请你让开。请你让开。 表兄，你我之间还有一笔账未清，你怎么能赖账要走啊？ 账？你还要怎样算账啊？ 表兄，你来看。当初你走的时候，是你托付我，要照看好老母妻小。这16年来，你家缺钱我送钱，缺粮我送粮，这一笔笔一张张，账目分清，清清爽爽。如今你回来了，这欠钱还钱，理所当然，借粮还粮，人情两清，你不能赖账要走啊！ 这不是一本财迷账，这是16年来还也还不清的深情账。 表嫂，人人都有一本账，账目清清心里高。煌煌历史记大章，小民百姓记小账。松香是个生意人，往来账目要清爽。老姑母是长辈，奉养孝敬理应当。姑母对表嫂真情爱，30进门敢担当。想想表嫂做人啊，看看姑母老来堂，还有你表兄不容易，16年苦守。归故乡。 表兄， 只要你母子知晓，夫妻团圆。我情愿肩背行囊走四方。 松香，松香，只要你留下，我们两家的账不就清了吗？ 松香，松香，姑母，表兄，表嫂，你们看，此刻潮水涨涨，我要趁这趟潮水做生意去喽。香。